কতক্ষণ অপেক্ষা করতাম মেম্বার সাব? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা মেম্বার সাব, কিতা খবর? কও চাই দেখি হুনি। আপনে যখন চেয়ারম্যান সাব আইছইন, তে আপনে মাতাইলাউক্কা। অয়, মাতাইলাম। কিতা বা ইন্তাজ আলী, কও চাই কিতা অইছে? কিতা কইতাম চেয়ারম্যান সাব, পয়লা রোজাত ইফতারি দিতাম পারছি না করি, আমার ফুরিগুরে মাইরা ফাটাই দিছে আমার বাড়ি। হাছানি? কিতা রে জুনেদ, ঘটনা কিতা? ঘটনা কিতা কইতাম চেয়ারম্যান সাব, ঘটনা কইতে আমার খুব শরম লাগের। শরম মানাইও না মিয়া, তুমি কও, ইন্তাজ আলীর ফুড়ি অর্থাৎ তুমার বউরে মারিয়া বাড়ি থাকি বিদায় করলা কেনে? আচ্ছা চেয়ারম্যান সাব, মাথা গরম করবা না, তার ব্যাপারে মাতউক্কা। কও চাই বা ইন্তাজ আলী, কিতা বিষয় আছে হুনিলাই। আমি নু কইলাম, প্রথম রোজাত ইফতারি দিতাম পারছি না করি, আমার ফুরিগুরে আধমরা কইরা আমার বাড়িত ফাটাইছে। কিতা বা জুনেদ আলী, ইখান হাছানি? জি মেম্বার সাব, অউ সামান্য ইফতারির লাগি আমার বন্ধু বান্ধবর গেছে কত শরম পাইছি। চুপ কর, চুপ কর বেটা, ছোট লোক, ইতর বেয়াদব খানো। এই বেটা, রমজান মাসো হউর বাড়ি থাকি ইফতারি যাওয়া কিতা ফরজ নি, না রাষ্ট্রর আইন? অউ ন মাত। তে আর মাইনষে গাড়ি গাড়ি ইফতারি ফাটায় কিতার লাগি ফুরির বাড়ি? কিওর নিয়ম রে? ইফতারি দেওয়ার কুনু নিয়ম নাই। কুন হালায় কয় নিয়ম? কুন হালায় কয়? তবে হ্যাঁ, যুদি কেউর সামর্থ্য থাকে, যেমন ফুড়ির বাপে দামানরে খাবাইতা পারইন না, দামান্দে ফুড়ির বাপরে খাবাইতা পারইন, ইগু কুনু নিয়ম নায়। ওবা জুনেদ রে হুনো, মানষে ফাটায় না। অউ বড়লোক নামর কিছু কুলাঙ্গার অকলে নায়নি, মানুষ দেখাইতা করিয়া গাড়ি গাড়ি করিয়া ফাটায়। আর বুঝাইতা চাইন, ইটা সমাজর একটা ট্রেডিশন। আর অতা দেখি আমরার লাখান গরিব গরিব অকলে মনো করে কিতা জানো নি, ইটা মনো করে একটা রুসুম। আমি থু থু আর ধিক্কার জানাই, যেরা বই থাকে হউর বাড়ি আর বিয়াইর বাড়ির ইফতারি খাওয়ার লাগিয়া, এরা বুঝতেও চায় না একজন গরিব ফুড়ির বাপে কত কষ্ট করিয়া ইফতারি তৈয়ার করে, বুঝছো নি? আর যারা দিতেও পারে না, এরা সিতাইর লাখান পাগল অইয়া রাস্তায় রাস্তায় ঘুরে আর নাইলে আত্মহত্যা করিয়া মরে। তারপরেও তো চেয়ারম্যান সাব, মাইনষর একটা স্বাদ আহ্লাদ আছে না নি, যে দামানরে একবেলা ইফতারি খাবাইতো। আরে বা রমজান আলী, আমি তো একবারে না কররাম না বা। আমার কথা অইলো, যুদি স্বাদ আহ্লাদ জাগে, তুমি একটা টিফিনর মাঝে ইফতারি লইলাও, লইয়া যাওগি তুমার ফুড়ির বাড়িত গিয়া তুমার বিয়াই, বিয়াইন, দামান ফুড়িরে লইয়া ইফতার করিলাও। তারার যুদি স্বাদ আহ্লাদ জাগে, তারাও এক টিফিনো করিয়া যাউক। গাড়ি গাড়ি করিয়া আস্তা গাঁও খাওয়ানির কি দরকার বা? আর মানষর উপরে জুলুম। হে যেটা করছে, ইটা জুলুম করছে। আর ও বেটার ফুড়িরে মারিয়া বাড়ি পর্যন্ত পৌঁছাই দিছে। 3 দিন ধরি ফুড়ি বেমার। এই জুনেদ, তুমি যা করছো অন্যায় এবং বেয়াদবি করছো। তুমি সামনে আও, সামনে আও। তুমি এই সমাজো ই কাম করার কারণে তুমারে আমরা দোষী সাব্যস্ত করলাম। কানো ধরো, 10 বার কানো ধরি উঠো বও, 10 বার উঠো, ধরো, ধরো। আপনারারে জুড়াত করি কইরাম, আপনারা এই বড়লোকি ট্রেডিশন থাকি বারই যাউক্কা, আর আমরা গরিব অকলরে মুক্তি দেউক্কা, বুঝছইন নি? আইজ থাকিয়া যতদিন বাঁচিয়া থাকমু আমরা ইফতারিরে না করলাম।